বরকত দেন। অউ প্রিন্সিপাল সাবে মতবরক হাস্তির কথা কইছইন। মতবরক কিতা? মতবরক অইলো যে বুজুর্গ অকলর মাঝে তবরুক, যে বুজুর্গ অকল মোবারক, বরকত, এরার কামো বরকত, দোয়াত বরকত। যার কারণে অউ মাদ্রাসাত আমার গৌরী হুজুর, আমি মাদ্রাসার ছাত্র, আলিমও পড়ি। আপনারা আমারে কেউ চিনবা, কেউ চিনতা নায়, কেউ দেখছইন, কেউ দেখছইন না। আমি চিন্তা তাই মানুষও আছি। বাক্কা দূর আমার লগে গেল। আমার লগের ক্লাসমেট হযরত মাওলানা মরহুম নুরুল হক সাব, তাইন দুনিয়াত নাই। আল্লায় গরিবকে রহমত করুক, আমিন। ই যে উস্তাদ অকল আছলা, মুতবররক ব্যক্তি অকল আছলা। অউ মুতবররক ব্যক্তি অকলর দোয়ার বদৌলতে অউ মাদ্রাসা কামিল অইছে। জোরে কউক্কা আলহামদুলিল্লাহ। ই মাদ্রাসা কামিল, ই মাদ্রাসার খিদমত যারা করছইন, বহুত মুরব্বি অকল আপনাদের জমিনো নাই। আল্লাহর বান্দা অকলর ত্যাগ এবং অবদান ভুলবার নায়। যার বদৌলতে ই মাদ্রাসা কামিল অইছে। এখন ইখানরে আমরা মনে করতাম অইবো যে ইটা মুতবররক একটা মাদ্রাসা, মনে থাকতে অইবো। কেনে? বলে যেমন আসারুন নবী, নবীর শরীর মোবারকের লগে যত জিনিস আছে, ওটার নাম আসার, নমুনা, আলামত। আল্লাহর নবীর লগে আসারুন নবী মানা হাদিস শরীফ। সবচাইতে বড় মূল্যবান সম্পদ অইলো নবীর জবান মুবারক, তাই বানাইছে হাদিস শরীফ। আল্লায় বার কইরা দিছইন, ইটার নাম অইলো ওহী গায়রে মাতলু। মা ইয়ানতিকু আনিল হাওয়া, ইন হুয়া ইল্লা ওয়াহয়ুন ইউহা। আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেহুদা মাত মাততা না, বেকার মাত মাততা না, নিজের ইচ্ছায় কুন্তা মাততা না। আল্লাহ তাআলায় নবীরে বুঝাইয়া দিলে পক্ষ থাকি, আল্লাহর পক্ষ থাকি ইশারা অইলে নবীয়ে মাততা। আল্লাহর নবীর জবান মুবারক থাকি যে হাদিস শরীফ বারাইছে, অউ হাদিস শরীফের খেদমত ই মাদ্রাসাত অয় নি না, অয় না, অয় নি না, না? ইটা আসারুন নবীর মাঝে গণ্য নি না, না? যেমন নবীর কদম মুবারক, চুল মুবারক, মুখ মুবারক, পেশাব মুবারক, কুর্তা মুবারক, ইটা মুবারক নি না মুবারক না? নবীর জুব্বা মুবারক। আল্লাহর নবীর সাহাবী হযরত জয়নব রাদিয়াল্লাহু তাআলা আনহুরে, নবীর মেয়ে জয়নব, জয়নবরে আল্লাহর নবীয়ে চাদর মুবারক দান করছিলা। নবীর গা মুবারকের চাদর। জয়নব ইন্তেকালের আগে ওসিয়ত করছইন যে আল্লাহর নবীর চাদর মুবারক যে আমরা দান করছিলাম, আমার কাফনের সময় চাদর খান আমার কাফনের লগে মিলাইয়া দিও। আমার একিন বিশ্বাস, আল্লাহর নবীর চাদর মুবারকের উসিলায় আমার গুনাহ আল্লায় মাফ করিয়া দিবা। আর নবীর শরীর মুবারক আছে, ওখানে বরকত আছে, ওখানে তবররুক আছে না? তবররুক বুঝছইন নি? ওখানে বরকত আছে না, না? খদিজাতুল কুবরা নবীর বিবি সাহেবা নি, আল্লাহর নবীরে কইন, ইয়া রাসূলুল্লাহ, আমার ইন্তেকালের বাদে আপনে আপনার শরীর মুবারকের লগে লাগাইল যে কাপড়, ব্যবহারী কাপড়, এক জারা পুরানা কাপড় আমার কাফনো সিলাই করিয়া দিলাইন জানু। আল্লাহর নবীয়ে কইন, ও খদিজা, ই কথা কও কেনে? লাউ আরাদতি জিলদি লাউতিয়ান্নাকি। তুমি যদি আমার শরীরের চামড়া চাও, আমি তুমারে চামড়া দিলাইমু। সুবহানাল্লাহ। চামড়া দেওয়া যায়নি, অঙ্গহানি যায়নি। আল্লাহর নবী কইন, লাউতিয়ান্নাকি, আমি তুমারে দান করমু চামড়া, তুমি চাদর কাপড়ের টুকরা কও কেনে? এর অর্থ অইলো আল্লাহর নবীয়ে মায়া দেখাইলা যে, খদিজা, তুমার অবদান আমি ভুলবার না। তুমি প্রথম জীবনে যেরা আমারে সাহায্য করছো, টেকা দি অইয়া যায়। আর অত মায়া তুমি আমার কও, তুমারে পুরান কাপড় দিতা। তুমি মারা যাওয়ার বাদে আমি তুমারে বাউরিমু নি, আমি তুমারে ভুলমু নি? তুমি যদি সরাসরি কুন্তা চাও, তে আমার চামড়া চাইলে চামড়া দিলাইমু। সুবহানাল্লাহ, আপনে সুবহানাল্লাহ। খদিজাতুল কুবরায় বুঝি নিছইন যে আল্লাহর নবীয়ে কইরা চামড়া দিলাইতা রাখিয়া। ই নবী আমারে বাউরিতা নায়। খদিজাতুল কুবরায় জিগাইছইন, দেখো, কেনে কও চামড়া বুলি, ইয়া রাসূলুল্লাহ, আমি যদি আমরার শরীর মুবারকের ব্যবহারে তারা টুকরা লইয়া যাইতাম পারি, কাফনের লগে লাগাই, আমার গুনা সব আল্লায় মাফ করিয়া দিবা। ইটা আমার লাগি তবররুক। মাতইন না? তবররুক বুঝছইন না, বুঝছইন না? তবররুক।